내일은 전국에 비나 눈이 내리겠습니다. 새벽부터 오전 사이 출근길 무렵에 찾아올 걸로 보여서 우산 챙기셔야겠는데요. 일부 동해안 지역은 모레 오전까지 이어지겠습니다. 내리는 비의 양은 적게는 5에서 많게는 10mm로 많은 양은 아니겠습니다. 동해안과 산지는 비 대신 눈이 내리겠습니다. 특히 강원 산지와 동해안으로 최고 10cm 이상의 많은 눈이 예보됐습니다. 강원 동해안과 산지로 내리는 눈의 양도 많은데 강도 또한 강하겠습니다. 내일 밤부터 모레 아침 사이 시간당 1에서 3cm의 강한 눈발이 쏟아지겠습니다. 게다가 이번 눈은 습기를 많이 머금은 무거운 눈이 되겠습니다. 이 눈으로 인한 피해 없도록 대비하셔야겠습니다. 내일과 모레 전국적으로 바람도 강하게 불겠습니다. 특히 서해안과 제주에는 강풍 예비특보가 발표됐습니다. 이 비와 눈이 지나면서 기온은 내림세를 타겠습니다. 내일까지는 큰 추위 없겠지만 모레 금요일 아침 기온이 뚝 떨어지면서 다시 영하권의 추위가 찾아오겠습니다. 내일 기온 자세히 살펴보겠습니다. 중부지방은 아침 서울과 대전 5도, 수원 9도, 세종 11도 안팎으로 오르겠고요. 남부지방은 전주 7도, 창원 6도로 출발해 대구는 15도, 부산 17도 안팎으로 오르겠습니다. 주말 또 전국에 비나 눈이 찾아오겠습니다. 날씨 전해드렸습니다.